กินนำกัน กินนำกัน มีเท่านี้แหละครับพี่น้อง ไก่บ้านนะครับ เลี้ยงเองครับ เลี้ยงเอง ไก่บ้านครับ หว่างปีใหม่ที่ผ่านมาหว่างหั้นกะหลายอยู่ครับ มันตายครับ มันห่าลงครับ มันเหงา ตายเป็น 10 ครับ เทิงต้ม เทิงแกง เทิงให้คนอื่นไปกิน เทิงฝังทิ้งก็มีครับ ตายเบิด ห่าลงมาหว่างหั้น นี่แหละครับ พ่อลูกครับ พม่าผสมไทย แม่พม่าครับ มีลูกสองตัว ตีหูตีตาครับเนี่ย ตีหูตีตาครับผม บ่ได้เลี้ยงตีจักเทื่อครับ มีแต่เลี้ยงขาย ตัวละ 300 500 700 400 มันกำลังไข่พี่น้อง มันกำลังไข่พี่น้อง ให้พาเบิ่งไข่มัน นี่ลูกมันหัวแต่โป่งลงมา ได้ประมาณจัก 5 มื้อนี่แหละครับ ลูกดกครับแม่เนี่ย หนึ่ง สอง สี่ หก แปด 10 12 ตัว 13 ตัว ประมาณ นี่ครับ กำลังไข่กำลังมีครับ กำลังไข่กำลังมี มีสองฮังครับ มันคือบ่ท่อกันล่ะพี่น้อง นะ เขาเอิ้นไข่หลอดเด้ นะครับ แตกต่างกันเห็นได้ชัด เอิ้นว่าไข่หลอดนะครับ ไข่หลอด โอเค เอาไปต้มกินครับ นี่ บ่มีหยังหลายครับ คลิปนี้ก็ให้เบิ่งไก่ซื่อครับ ไก่บ้านเลี้ยงเองครับ วิถีชีวิต คลิปนี้ก็ขอสวัสดีครับผม